লাখো লাখো সৈন্য মরে, কাতারে কাতারে গনিয়া দেখা যায় 24 হাজারে। এই, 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 ইতা কি জাতর প্রতিফলায়? লাখ লাখ সৈন্য মরলো কাতারে কাতার, আর গনিয়া দেখো কিতা 24 হাজার। আন্দু সান্দু তুমারে কে কইছে পড়তায়? ইগু ফুতি বে, তুই কিতা বুঝবে গো আতাইর ফুরি? বালা দেখি একটা কও। তুই ফুতি পড়ার উপযুক্ত অইছস না, হরি যা আমার কান্দা থাকি, বাদে রাগ উঠি যিবো। ও কি যাবে মা? গুলামর ফুয়া, আমার দাবি রাইতে গেলে আমারে দি তার কাম করায়। কিতা আমার কাম করায়? হে, ইতা কিতা মেলাই রে? তুমার কথা কইছি না বাবা, আমি শয়তানর কথা কইছি রে বাবা। কিতা করছো? ও তো বুঝছো নি রে বাবা, আমার কুনু দোষ নাই। আমারে কইছে, "তুই অনো বইয়া মুতিলা।" আমি কইছিলাম, "আমি মুততাম না।" আবার উঠিয়া কইছে, "মুতিলা।" আমি কইছি, "মুততাম না।" ওরে বাবা, মাইনষে মারবা। হায় রে আমার কপাল, হায় রে আব্দুল হাসিম, তুই ইতা কিতা করলে বেটা? আমি তোরে কিতা করতাম ক? আমি কইছি না, করছি না, আমি মুততাম না। আমারে কইছে, "মুতিলা, মুতিলা।" তোর বাপে কুন্তা কইতা নায়, আমি তোরে দৌড় মুটে উঠছি। বাপে যে কুন্তা কইতাম না, ইখান শয়তানে বুঝলো কিলা, হ্যাঁ? এরে গো বাতেশা, তোর ফুয়ারে দি আর আমার অইতো নায়, বুঝছস নি? এই গুলাম বাইচ্চা ইচ্ছা করি জাগার মাঝে মুতে প্রতিদিন, মাই গো মাই গন্ধ করের, দেখো চাইন আবলাকু। সব দোষ তোমরার, সব দোষ বাউরির, বুঝছো নি? আমরা আবার কিতা করলাম বেটা? তে নানিতে, রাইতকু আমার যে সময় পেশাবে ধরে, আমি কত ডাকি, "ও বাবা, বাবা, ও বাবা, বাবা, ও মাইজি, ও মাইজি, মাইজি, তুমরা একবার তাও উঠো না।" আর আমি শিয়ালর ডরে মারা গিয়া মুতি না। ও বেবুতার ঘরো বেবুতা, তুমি আমারে বুঝ দিরায় নি। তুমি যখন আমরারে ডাকিয়া পাও না, তে তো বিছনাত অইয়া লামাত মুততে, তো না বুঝলা অনে মাটিয়ে খাইলিছে, ওই রে তুই বিছনাত মুতস কারে জিকাইয়া? ও না জানি, আমি ঘরো মুতমু কিলা বা। আমি তো মনে করি ফট করি ঘুমাইয়া সকাল অইছে, সকালে গিয়া আমি বাটা মুতিলি, বুঝছো নি? অখন আমারে না ভিতরে জোরে ও মুতাইলা, বুঝছো নি? জানে তো কর বাড়ি মুতা। মুতিছি গো। হউ দেখ, অখন উবার মাঝে মুতের কিতা বেটা? নাট বল্টু হকলটি ফস অইগেছে নি তুমার? ই দায়িত্ব তো তুমার। কিতা বেটা? অত দেখা যায় না, আমার যদি নাট ঢিলা অই যায়, বল্টু ঢিলা অই যায়, তে তুমি বড় ভাই, ছোট ভাইরে ঠিক করি দিতায় না নি? ও হুন, ও হুন, বাপরে কিতা করো বাছা? তার খালি তলগালা ফস না, বুঝছো না? আস্তা মাথা সইতে গো, জুঙ্গা গুলাম বাইচ্চা। এরে বেশি মাতছো না, নন্দুর বাবা, রাইত কম উঠিছি, অখনো তখন উঠিছি। এরে গালা যাও দিলি। এই, এই, দূর, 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 দূর। এরে, এখন, তুমার মার গোসল করে দে। এরে মাইজি, তুমি বেটা কথা হুনো না রে, আমারে গোটা গরম পানি করি দিলা, নাইলিমু। কিতা? গরম পানি? আমার তো জানে কর তুমারে তুলা মারি নিয়া অখন গাঙ্গো ফালাইতাম, বুঝছো নি? প্রতিদিন বিছনা বড়াও যে, ইতা কুন বাপে ধইয়া দিত তুমার? অইছে, বন্ধ করো, তুমি মাতো কিতার লাগি? ইতা কিতা তুমি ধইয়া দেও নি? ধইলে তো আমি ধইয়া দেই। কিতা অইলে মাইজি? বাবায় মারে দিয়া গাঙ্গো ধুয়াইবা, ধুয়াই, অতর দে। তোর, হরি যা, হরি যা, হরি যা, বুড়া মর, হরি যা, হরি যা, আন্দা তাকে কইয়া দিলাম, তুই চিলিমু যাও, ফুয়াই যা, মুতি যা, ওখান যা, সাফ করো। ধইমু না, তে তুমি ধইবায় নি, সাফ তুমি করবায় নি, খালি আমার ফুয়া ওগুরে মারো, কুনু কাম পাও না তুকাইয়া। প্রতিদিন হিয়ালর ডর দেখায়, হে বুলে হিয়ালর ডরে গরম উঠে। তুমি আর জ্বালা দিও না রে বন্ধু, আর জ্বালা দিও। এরে। হ্যাঁ? বও, বও। মালিক, তুই বে ই কিলা নাই রে বে? আমার কথা হুনো, বই থাকছো তো আরামে। আমি আর পারতাম না, প্রত্যেকটা দিন তুমার ভাইয়ে মুতে। আমি চাদর ধুইতে দিতে, খেতা ধুইতে দিতে, দেখো চাইন আমার আতর অবস্থা। আচ্ছা, বুঝছি। তো আজকে কিতা মুতছে নি? মুতছে না, আমি আজকেও মুতছে, ধুইয়া দিয়েছি। এ আফজল, আইজ কি বান ডাইরেক্ট পাকান ওয়াল তুলিলাই। আফজল! ইয়ে ভাই, যাই। কিতা অইছে? বেমরাইরা এখানে। কিতা অইছে বেমরাইরা এখানে? এই, এই, আজকে বুলে তুই বিছনাত মুতছস কিতা রে? তো কিতা অইছে? এগু তো আমি ডেইলি করি। অত দেখো না, আমি ফ্যান বদলাইয়া আইছি। দেখছো, দেখছো, দেখছো? কত বড় খবিস দেখো, হুনো, আমি আর পারতাম না, ইতা মুতের খেতা মুতা ধুইতাম। পুষে না রে সোনা, তুমি আমারে বিদায় করি দিও। ও সোনার মাই, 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 দেখরায় নি, জানে তো হতাশ করি, বা ওর গালে একটা চড় দিতাম, যে চড়ে 3.5 মিনিট অজ্ঞান অইয়া পড়ে। এই, তোর তো ভাই আব্দুল হাসিমে ঘরো মুতে, তুইও তো তোর ভাইরে দেখতে পারো, তাইলে আমার ভাইয়ে ঘরো মুতলে সমস্যা কিতা? তোর তো ভাইর লাগি যে হুয়াক, আমার ভাইর লাগি কিতা হুয়াক নানি? মাই গো মাই, নিজর খান খুব বেশি বুঝে নানি? কিতা অইছে? দিতাম নি একটা। আমার কপালটা ওলা বুঝছো নি? সারাটা জীবন যাইবো আমার খালি মুতর খেতা ধুইতে ধুইতে। না, না, আর বেশ দিন ইতা ধোয়া লাগতো না, বুঝছো নি? কদিন আগে তারে ডাক্তার দেখাইলাম, ডাক্তারে উঠিয়া কইছে আগন মাস গিয়ালে পুষ মাস যখন আই যিবো, তখন ইতা তার বন্ধ অই যিবো, বুঝছো নি? আর হে বিছনাত মুততো না বিলকুল। ওই, ওই, আমার জীবনটাও যাইবো, বুঝছো নি? খালি ওতা করতে করতে। আমি আমার ভাইর খেতা ধুই আইলাম আস্তা জীবন আমার বাপের ঘরো। অনো আইলাম, বিয়া অইলো 2 বছর অইলো, অনো ধুই তুমার ভাইর খেতা। কয়দিন বাদে অইবো হুরুতা ধুইমু, তার আর গুমতর খেতা, ওলা যাইতো কি আমার জিন্দেগি? ও সোনার মাই, দেখরা কি জাত জাত ইনতে রে। তাইলে এক কাম কর, তুই দোকানর চাবি উবি নেগি, তুই দোকানদারি কর। আমি ঘরর সব কাম কাজ করমু, আমার ভাইর খেতাও ধুইয়া দিমু। হ্যাঁ? আমি কইছি নি কথা তুমারে? বস, বস, কে ফোন দিলা? মোবাইল ইগু ভাইব্রেশন কে লাগে এত? আচ্ছা, দূর হাসি। সারা শরীর কাঁপি যে। কি বে, ই লম্বার তো তুমরা বাড়ি। হ্যালো। আসসালামু আলাইকুম আম্মা। কিতা কইলা আপনে? আব্দুল হাসিমরে বার করি দিলাইছইন বাবায়। ও মাই গো, কিতা অইছে গো, আমার ভাই? এই, কেনে কিতা করছে? ঘরো মুতিছে। ইয়া মালিক, ইয়া মালিক, বুঝছি, বুঝছি। ভালা অইছে। দেখছো নি, খালি আমি একলা ঘরো মুতি না, আব্দুল হাসিম ভাইও ঘরো মুতে, ভালা অইছে। আচ্ছা, আচ্ছা। ও মাই, হুনো গো মাই, হুনো, হুনো। আমি অত বেকার নায় গো মাই, গিয়া তুমার ফুয়ারে তুমার জামাইয়ে কইতো নে কই মারিয়া দিতে, গিয়া তুকে আনতাম, বুঝছো নি? এরে, এরে। ধুর বেটি। তোমার আল্লাহর দোহাই, এরকম আমার ভাই। এই, তুমি তান গিয়া তুকাও, তুমি তান গিয়া তুকাও, দেখো গিয়া কই গিয়া মরলো। আমি মারতাম, মারতাম না, রাখো, রাখো ফোন। এই, বুঝছি গো মাই, বুঝছি, অখন তো অউ ঠেকাইলায় গো মাই। ফুয়ার এখান ফুয়া কইয়া, বুঝছো নি? আচ্ছা, রাখো, রাখো। এই কিতা করি, রাখো। সালাম আলাইকুম। সালাম আলাইকুম। কিতা করতাম, যাইতাম নি কইছো? যাই, যাই। জানে তো করে কত, কিতা যাইতে নি? যাই গি, আব্দুল হাসিমরে দেখিয়া আইমু নে। মাই যে আগে মাতরা, আগে মাতরা, আগে মাতরা, আগে মাতরা। গেট লাগাও, গেট লাগাও, জেলা চলে যাইবো। ওরা যাইবো কি, দেখো যে তোমার ভাইগু কই গিয়া মরলো, যাও, গেট লাগাও। ইয়ার লইয়া যাও, যাও, দৌড় দৌড়। তুমি মারছো, আমার বাপে বাঁচাইছো। ঠিক আছে, তুই আমার ইজ্জত লইয়া খেলাইবে, বুঝছো নি? তোমার জানে মারি, জানে মারি, জানে মারি। মারো কেনে তারে? ওই আইও, যা তুই ইজ্জত লইয়া খেলাইবে। আমি আনা ওই যে আইও, দরজা লাগাইছো তুমি? আইও। মারতাম না আমি। গুলামর ফুয়া, চোরর ফুয়া, চোরর ফুয়া, চোরর ফুয়া, খালি আমারে দৌড়ায়। কিতা রে, এই আব্দুল হাসিম, তুই কান্দি কান্দি কই যা? আচ্ছা রে বন্ধু, এই তোরে এখান কথা কই যাই। আমি হুরুতা বেটা নায় নি? আমার বয়স কম না নি? আমি আফের তা না নি? ওই রে ভাই। ও, আমি আফের তা বেটা, এখন পর্যন্ত বিয়া করছি না। না। আমি কোনো মুতি দেই করি না নি, বলতাই না নি? আমার মাইজির বড় ফুয়া। বেটায় মানে না নি, বাড়িয়া করতে বিয়া করতে, আমি লোক কোনো মুতি দেই রে ভাই রে। না, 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 না। ই কামটা তোর বাবা একবারে ঠিক করছইন না। তারা ঠিক করছে না রে ভাই। না, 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 না। আব্দুল হাসিম, ভাই একটা বুদ্ধি দেই, তুই হুনবে নি কছাই? হুনমু রে ভাই, হুনমু। অইলে আমারে নানি বারা মুতার কুন্তা কইছ না রে ভাই, আমি হাল টরাইয়া নানি বারা মুতি না। আচ্ছা ভাই, একটা কথা কছাই, মানে একটা ফর্মুলা দে, কি পরিমাণ তুই মুতস? বিছনা বুড়িয়া যায় রে ভাই, আমি নানি বিছনার মাঝে আতার দিলে, ওই জানি না রে ভাই। ও আচ্ছা, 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 তে তো একবারে এক বোতল ভরি যাব, নায় নি? ওই রে ভাই, এরে হুন, বোতলে বোতলে ধরতো না, বয়স কম তো, এমনে সাইজ বড় নাকি? আর সব তারা তো রে ভাই, আমার জুলে একটু বড় রে বা। আচ্ছা, একটা কাম কর রে আব্দুল হাসিম, বোতল কতটা জোগাড় কর, যেতরায় তোর পেশাবে ধরবো, আগলস এক বোতল পেশাব করবে, ভরবে, যয়টা ভরতে পারস, ভর। ও দেখো তাই তার দিলাম হাত রে বা ভাই, আমি হজাগ থাকলে তো ভরিলাম রে বা, আমি তো ঘুমো কামড়াই দিলাই। ভাইর মাথাত একটা বুদ্ধি আইছে রে হাসিম, একটা কাজ কর, পাইপের মাথাত বোতল লাগাইয়া হুতি থাক, কাম একবারে শেষ। ওই রে ভাই রে, ওই রে ভাই রে, ওই রে ভাই রে, মনে বুদ্ধি দিছ তো, ওই রে ভাই, বোতল পাইমু কইতে? খালি বোতল পাইবে রে, মেম্বর আলীর দোকানো, বুঝছো নি? কইলেই দিব। আচ্ছা, তে কাম করি, ওখান যাই মেম্বর আলীর দোকানো। ওই, ওই, যা। এর মাঝে যেতা করবে, আছে বলতে, আচ্ছা, যা, তুই তো যা, তুই তো যা, আমি আমার যাই। ইয়া আল্লাহ, আইলাম তো। ডাক দে, ডাক দে। আম্মা, ও আম্মা, আম্মা বা, আছো নি? ইয়া আল্লাহ, আমার পরে দেখি আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা দামান ওটা? ভালা আছো নি? জি, আলহামদুলিল্লাহ, ভালা আছি। আপনি ভালা নি? সালাম আলাইকুম। আচ্ছা আম্মা, কিতা আব্বায় ফোন দি কইলা তুলো না রে? আব্বায় বুলে আব্দুল হাসিমরে মারিয়া বাড়ি থাকি বার করিলাইছইন। আর কইও না রে ফুত। ওই যে তুমার ফার্মেসি বন্ধ করো, আমি কই, ও বা দামান বেটা, ও বেটি তুলো না, প্রত্যেকটা দিন নানি বুঝছো নি বিছনার মাঝে মুতে, এরপরে নানি লেপ ভিজায়, বালিশ ভিজায়, বিছনা ভিজায়, সকলতা ভিজায়, কত সহ্য অইবো কও চাই? হ্যাঁ গো বাবা, ও ভিজা ভিজি জিন্দেগি গেল তুলনার। আস্তা জীবন আমি ধুইলাম ভাইর মুতর খেতা, অখন ধুইরাম দেওরর মুতর খেতা। কয়দিন বাদে হুরুতা তো আমার অইবো, ধুইমু তারার মুতর খেতা, অলাউ আমার জীবন শেষ। ইয়া মালিক, ই টেন ছাড়িয়া লেস্কার অখানো গেলায় গি, হি? তুমার তানো বেটিন্তর অইলো গি দয়া দইর জিন্দেগি, বুঝছো নি? খালি কস্তায় আর দইতায়, বুঝছো নি? আর চিফা মারতায়, মুড়া মারতায়। আচ্ছা, আম্মা, আব্দুল হাসিম গেল কইতে? ওই যে আব্দুল হাসিমর জিও দেখাইও না বা দামান, অইনু দেখি আমার পুত্রা বেটা। ও বা পুত্রা বেটা, কুল্লু বুল্লু, তুমি ভালা আছো নি? তুমার কিতা পাইপ বন্ধ অইছে নি? না রে সোনা, তা লয়, আমারও বন্ধ অইছে না। আব্দুল হাসিম ভাইয়ে নানি দিলাম মুতে নানি, আমি অলা ঘরো মুতি। আর ভাবিয়ে ধইতে ধইতে ধান উন শেষ অইগেছে। অইছে রে বাবু, ইতা মাত বাদ দেও, আও ঘরো আও। আল্লাহ, আব্দুল হাসিম গেল। ও রাখি। ইয়া মালিক, আমার হালা দেখি। ও তো, ও তো উত্তর লই আইছে, ও তো। ইয়া আল্লাহ, ভাই, বোতলর বাজার লই আইছে, ইতা কিতার লাগি রে বুড়? এ দে, তো আর ওটা, আর ওটা দিবা না, ও তো, ও তো, সব কি আমার? বাবা, আব্দুল হাসিম, বাঙ্গারির ব্যবসা কোন দিন থাকি লাগলায়? বাঙ্গারির ব্যবসা রে বাবা। তে বাঙ্গারি ব্যবসা নায়, তে বোতল কিতার লাগি আনছো? এরে হুনো বা, তুমি যে সময় আমারে দৌড়াইয়া দিছো নানি, আমি অউ হিন্দু বাড়ির পিছে দি দৌড়িয়া যাইরাম নানি, অউ সময় আমারে মতইয়ে পাইলিছে। মতইয়ে পাইয়া জিকাইছে, "তুই দৌড়িরে কিতার লাগি?" আমি বলে, "আমারে নানি বাবায় মারিয়া বিদা করিছইন।" বুঝছো নি? তো আমারে উঠিয়া কইছে, "তোরে মারলা কিতার লাগি?" আমি বলছি, "রে ভাই, আমি নাহলে ঘরো টরো মুতি রে ভাই, বুঝছো নি? আর অউ লাগি বাবায় বিদা করিছইন।" আমারে উঠিয়া হকলতা হুনার বাদে কইছে, "কাম কর, তুই মেম্বরর দোকান থাকি বোতল আনিলা, আর যে সময় মুতে ধরবো, অউ সময় আনি টানি মুতি দিবে, বুঝছো নি? বোতল টিপে লাগাই রাখি দিবে।" ইয়া মালিক, মনাই তবদু। ইতো দেখি মুতামুতির দুনিয়াত আইলাম। ও তুলনা। তুমার দেওররে জিকা, বুতলে কাম অইবো নি, অইলে তারও পাইপ লাইনো লাগাইয়া দিলাইলাম আর কি। দূর ফেরত, খবিস কুত্তা কানর। ফেরত তোর ফেরত। মুখ বন্ধ কর। এরে, ফুয়া বুঝি তো খারাপ নায়, তুমারও কামো লাগবো। দূর খবিস, ফুরির দামান দেখিস। হুনিছি রে বাবা, হুনিছি রে বাবা, তোর ফুয়া বুঝছো নি? এরে, তুমিও ঘরো মুতো না রে, সব দূর আব্দুল আজিম, ওই তো না, আজকু নিজর কানে হুনিছি রে বাবা। ইয়া আল্লাহ আব্বা, আইজ তো দেখা যায় কলইর মাছ চেঙ্গিন সব টিন বাড়িগুলো বড় বড় যায় রে। একটা জিনিস আব্বা পুরা ঠিক আছে বুঝছো নি, সরল সুজা মানষে মিছা মাতে না কুনুদিন। ই কাম কুন দিন থাকি বা? হুরু থাকি নি? অইছে তে, না, না, কইতাম। ইলা রবিয়াস, আমার এক দাদার আছে। এরে দুলাভাই, বাপর তালই করে ভাই, এরে উঠো। তুমিও বেশি ফুর্তি তুটিও না। তুমিও কিবা তুমার ভাইর দুষ দিয়া করো বুঝছো, হ্যাঁ? তুমি হাছাউ কইছো আব্দুল হাসিম ভাই, আমি নানি এক বিছনাত হুতি নানি, সকালে উঠিয়া দেখি নানি ভাবিয়ে দুখান বিছনা চাদর ধইরা দিরা। সকলেউ মাতরায় আর আমি বোতল গনরাম, ও আব্দুল আজিম। ইনো তো বোতল আনলায় তুমি 17টা, বাবায় গনলাম। ই তো 17 দিনর কোর্স, বাকি দিন কিলা যাইবো তে? না রে ভাই রে, এক বোতল নায়, দুই বোতল লাগবো, ওর সাথে নাই, বুঝছো নি? এর বাদে আমরা কিতা বদলাই বদলাই আমার বুবা। অইছে রে বা আব্দুল হাসিম, তুমরা ইতা কিতা লাগাইলায়? এ ভাই, হকলরে কইয়া যাই, ঘরো মুতা বন্ধ করতে অইলে বোতলর কুনু বিকল্প নাই।